자, 아메카지에 대한 얘기를 해보자. 얼마 전에 댓글을 봤는데 아메카지의 경계에 대해 진짜로 알고 싶습니다. 어떤 분이 뭐라고 썼냐면, 지겨우시겠지만 아메카지 관련해서 제대로 토론해 주실 수 있나요? 한 달 동안 에센스룸에 있는 모든 영상을 정독했는데 아메카지란 게 정말 어려운 것 같아요. 이론상이 아닌 룩으로 봤을 때 어디까지가 아메카지의 범주인지 아닌지도 잘 모르겠어요. 커뮤니티나 블로그, 유튜브에서 아메카지의 설명을 보면 전부 헛똑똑이들만 있는 것 같고, 이게 맞나 싶으면 다른 곳에서는 다르게 정의해 놓고 있고, 그 시절 미국의 시대 배경을 정확하게 이해하지 않는 이상 아메카지를 제대로 알지 못한다고 생각하는데, 제가 알기로는 아메카지 붐이 일본에서 두세 차례 있었다고 들었습니다. 시대별로 일본인이 어떤 모습을 동경하고 따라하게 됐는지하고 본인들이 생각하는 아메카지의 범주는 어디까지인지도 궁금해요. 요새 보면 캐주얼 이꼬르 아메카지로 생각하는 사람들이 많아서 영상으로 제대로 아메카지에 대해 다뤄주셨으면 감사하겠습니다. 요즘에 뒤늦게 아메카지가 핫해졌나? 그러니까. 왜 이렇게 아메카지를 대고 싶어하지? 그러니까. 다 이 글을 보고 우리가 예전에도 아메카지 얘기를 했었잖아. 했는데 한번 정리를 하는 것도 필요하겠다라는 생각이 들고, 내가 아까 너한테 한번 정리를 한번 하자 얘기를 했는데, 사실 우리 지금 멤버십들은 조금 지루할 수도 있는데 지루할 그래도 수도 정리를 있는데. 한번 하고 앞으로는 얘기가 안 나오게끔 하는 게 더 나은 것 같아서. 그리고 시작에 얘기하고 싶은 게 뭐냐면, 이거는 누구도 정의를 내릴 수는 없어. 지금 저기에 얘기하는데 어떤 룩까지가 아메카지냐, 이걸 꼭 알아야 되나? 왜냐면 생각이 사람마다 다를 거고 그리고 그거를 좀 공식처럼 1 더하기 1은 2 뭐 이렇게 얘기할 수는 없는 부분인 것 같아서. 얼마 전에도 우리가 얘기했던 게 요즘 패션 이꼬르 아메카지, 캐주얼 이꼬르 아메카지라는 게 뭐 요즘 명품이나 하이엔드 쪽을 좋아하시는 분들은 여기에 들어와 있는 건 아니겠지? 그잖아. 있을 수 있지. 왜? 그걸 아메카지라고 한다고? 그렇게 생각은 안 하지. 근데 이게 캐주얼 이꼬르 아메카지라고 본다라는 게 내 생각엔, 핫도그를 먹었더니 캐주얼 이꼬르 아메카지라고 본다라는 거는, 트름 금지. 캐주얼 이꼬르 아메카지라고 본다라는 거는 참으란 얘기야. 컨텐츠 찍는데 트름하고 그러면 안 되지. 캐주얼 이꼬르 아메카지라고 본다라는 거는 요즘 캐주얼 시티보이룩을 얘기하는 것 같아. 나는 단정. 다른 캐주얼을, 그러니까 시티보이룩을 아메카지로 인정할 거냐 아닐 거냐를 얘기하는 것 같은데, 내 생각엔. 그거는 그냥 그냥 없는 얘기로 하고, 예전에도 얘기했지만, 내가 방금 이 얘기를 한 거는 예전에도 시티보이룩을 가지고 이게 아메카지냐, 아메카지에서 구현된 핏이냐, 이런 얘기를 하다가 한번 우리도 부딪힌 적이 있는데, 내가 끝내놓고 가만 생각을 해보니까 그거 내가 정해줄 수 있는 게 아니겠구나. 알아서들 정하세요. 저희는 아메카지에 대한 얘기만 하겠습니다. 이게 아메카지고 우리가 느꼈던 아메카지다. 우리가 정답이 아닐 수 있고, 우리가 하는 말이 우리 의견일 수도 있어요. 뭐 여러 가지 팩트를 빼고는. 그러니까 그건 알아서 생각하는 걸로 이제 하겠습니다. 이 아메리칸 캐주얼을 시작해 보자면, 하도 괜히 먹었네 주새끼. 아메리칸 캐주얼에 대해서 얘기를 시작해 보자면, 미국의 30년대, 40년대, 50년대부터 시작되잖아. 그렇지? 그러면은 미국의 3, 4, 50년대는 워크웨어 베이스, 미국의 산업 시대, 골드러시라고 부르는 리바이스가 생겨난
그 시절인데 워크웨어죠, 워크웨어. 워크웨어를 입을 수밖에 없었어. 왜냐면은 미국 내에서 전국이 다 공사 경제 발전을 해야 되니까 건물 지어야 되고 다리 지어야 되고 막 자고 일어나면 일을 해야 되는 시대였으니까 어. 노동을 해야 하는 시대였고 뭔가 취미 생활을 즐길 수 있는 여건이 안 되는 상황이었기 때문에 그게 그들의 라이프 스타일이었던 거지. 뭔가 멋을 낼 땐 또 다른 착장이 있었지만 그 다른 착장이 멋을 내고 나갈 때도 서스펜더를 하고 헬리넥을 입고 그 위에 뭐 블레이저를 걸치고 뭐 이런 착장도 있었어. 근데 그거는 정말 무슨 어떤 뭐 약속이 있을 때 중요한 자리 이런 데에서나 있던 착장이고 뭐 막 그 레그처럼 이제 뭐 그 시계 체인 막 걸고 다니고 회종시계? 그런 게 이제 그때 당시에 의류들이고 그 다음으로 이제 넘어오면서는 조금씩 여유들이 생기는 거지. 산업 발전이 끝났으니까. 거기에도 이제 그때 그 부자들이 입던 수트룩은 있긴 하잖아. 그 굉장히 넓은 통바지에 올려 입은 미디가 굉장히 긴 바지에 넓은 통에 라펠이 굉장히 넓은 정장들, 미국식 정장들이 있었고 이게 하나의 3, 4, 50년대를 대변한다라고 하면 자 여기서 특징 뭐냐면 3, 4, 50년대는 서브컬처가 존재하지 않았다. 그러니까 이래야 됐고 나라를 발전시켜야 되는 때였기 때문에 워크웨어만 존재했던 거야. 거기에 리바이스 데님이 있고 뭐 그때 당시 뭐 데님들 뭐 캠퍼스템이라든지 무슨 헤드라이트 이런 데님들이 다 거기에 들어가게 돼 있는 그래서 워크웨어의 베이스를 가지고 있었다 라고 보고 60년대로 넘어가면서부터 이제 미국 내에 비트 세대라는 세대가 생겨. 그 세대를 비트 세대라고 얘기를 하고 60년대 중후반. 그 60년대 중후반을 가장 대표적으로 얘기를 하는 거는 비트 세대라고 얘기하는데 그 비트 세대를 가르는 중점은 2차 대전 베이비야. 2차 대전을 어린 시절에 겪고 자라난 세대라고 해서 빗제네레이션이라고 불렀지 그 세대를. 그때 뭐 유명한 작가들도 많고 했는데 이 비트 세대가 제일 먼저 했던 게 이제 약간의 반항, 굉장히 보수적이었던 미국 사회의 반항, 책에 섹스, 사랑, 여자 같은 걸 적기 시작했었고 이제 뭔가 분방함이 조금씩 나오던 시절. 그때 당시 의류들이 뭐가 있을까? 일단 뭐 밀리터리 베이스도 많고 모헤어 가디건 모델. 모헤어 가디건 모헤어 가디건. 약간 아가일 패턴물이나 아가일 패턴물도 있어. 근데 그때도 바지 실루엣 같은 거는 크게 변하진 않았던 것 같아. 락커빌리 그쪽 베이스도 많았고. 락커빌리 70년대 넘어가야 돼. 60년대 후반부터. 그러니까 그때 당시가 사실 어떻게 보면 처음 딱 나온 거니까 좀 되게 조금 뭐라 그래야 돼. 다양함이 그렇게 많지는 않았던 것 같고 또 짧아 그 기간이 기간이 굉장히 짧아서 사실 그 세대의 패션을 딱 정의를 내리긴 좀 힘들 것 같고 약간 건너가는 세대 시작된 느낌 어떤 패셔너블한 느낌이 그때부터 시작된 느낌 영화로 치면은 천국보다 낯선 천국보다 낯선에서 나왔던 막 그런 아가일리트 페도라 챙 짧은 페도라 이런 것들이 있었고 1950년대 오토바이 한로드신이 생겨나기 시작을 했지. 할리 데이비슨이라는 바이크가 3, 40년대에 나오면서 뭐 너클헤드 아직도 50년대까지는 너클이었을 때니까. 근데 저것도 사실 조금 애매한 게 1950년대에 오토바이를 타고 한로드를 타는 게 시작점이긴 한데 사실 그게 문화로서 되게 정착을 한 거는 그 60년대 후반 넘어서가 되게 크거든. 왜냐면 한로드라는 건
커스텀 문화를 말하는 거기 때문에 그게 바이크가 모터사이클이 처음에 나와서 이렇게 사람들이 타기 시작한 때를 얘기를 하는 건 아니거든. 한로드라는 건 카 커스텀이나 모터사이클 쪽 문화를 얘기를 하는데 그게 결국엔 원래 한로드를 뜻하는 건 커스텀 문화를 얘기하는 거란 말이야. 그러니까 그 당시라고 하기보다는 한 6, 70년대 쪽이 맞는 것 같고. 6, 70년대 쪽이 강세지. 그때가 이제 많이 강세고 그때 당시에 우리가 지금 현재 이야기하는 바이크 얘기로 하면은 뭐 할리가 있고 할리 이전에 영국에서 트라이엄프가 넘어와서 미국 그거를 굉장히 좀 잘 볼 수 있는 영화는 우리가 예전에 한번 리뷰했지만 벤자민 버튼의 시간은 거꾸로 간다 뭐 그 영화에 보면 브래드 피트가 타는 바이크가 딱 거꾸로 이렇게 딱딱 맞춰져서 나와 있어. 딱딱 맞춰져서 나와 있어. 그게 딱 있는 거고. 한로드도 있지. 자동차 그때 뭐 쉐비나 뭐 뭐야 포드 이런 데서 차들이 나오기 시작하면서. 근데 한로드는 뭔가 아메카지에 들어가기에는 들어가는 있지만 굉장히 어떤 큰 부분을 차지하진 않아. 근데 이게 사실은 이렇게 얘기해야 돼. 원래는 저게 뭔가 모순이 있을 수도 있어. 우리가 하는 말에. 근데 그런 것 같아. 이게 뭐냐면 워크웨어 좋아. 그렇다고 우리가 노동자를 얘기하는 건 아니란 말이야. 노동자들이 입던 그때 당시의 의류를 얘기하는 거야. 그리고 모터사이클이나 한로드도 마찬가지야. 우리가 단순하게 카 커스텀이나 모터사이클을 얘기하는 건 아니야. 그때 당시에 그 모터사이클이나 한로드를 즐기던 사람들이 입던 옷을 얘기하는 거야. 이 다음도 마찬가지야. 스케이트보드 쪽도 마찬가지야. 스케이트보드나 서핑 쪽도 마찬가지야. 스케이트보드나 서핑을 얘기하고자 하는 게 아니라 스케이트보더들이나 서퍼들이 입는 옷을 얘기하는 거야. 우리는 옷을 얘기하는 거니까. 문화에 대한 부분은 사실 문화를 같이 가져간다라는 데 의미가 있는 거고 사실 우리가 하고 싶은 말은 문화에 대한 얘기보다는 사실 그때 당시에 옷에 대한 얘기를 하고 싶은 거지. 왜 아메리칸 캐주얼이라는 이런 범주가 생겼고 왜 이거를 일본이 아메카지라는 걸로 만들어냈나 라는 얘기를 하는 거고 자 60년대가 넘어가 그러면서 60년대 후반에 또 하나 빼먹고 갈 수 있는 지금 한로드 문화처럼 빼먹고 갈 수가 없는 문화가 프레피 미국 대학생들 이제 조금 사는 게 편해지면서 대학생들도 멋을 내기 시작을 하고 되게 체크 셔츠 PKT 뭐 지금 유행한다고 요새 좀 많이 물어보는 바라쿠타 G9이라든지 그런 뭐라 그래 스윙탑이라고도 하고 스윙탑. 블루종이라고도 부르는 그런 짧은 자켓들의 치노 그 테이크아이비에서 볼 수 있는 니트들 그런 것들 프레피한 것들이 또 60년대 후반에 70년대 라고 보면 좀 비트 세대들이 프레피했던 것들도 좀 있었던 것 같아. 프레피라고 하면은 다 알잖아요. 우리가 뭐 프레피가 뭐다라고 당신들한테 이제 또 딱 정의를 하려 그러면 또 이게 얘기가 지나가야 되고 레터맨 자켓도 있을 거고 그런 식으로 하려면 또 얘기가 너무 길어지니까. 자 그러면은 이제 70년대로 넘어가면서부터는 자 여기서 한마디 하고 싶은 건 자 아메카지에 굉장히 골수로 빠져 있으신 분들이 있어요. 진짜 이게 아메카지야라고 얘기하는 사람들. 또 어중뛴 거를 아메카지로 가져오는 사람들도 있지만 또 아메카지를 골수로 들어와 있는 사람들이 있어. 이 사람들이 70년대 이후를 아메카지라고 보지 않는 것 같아. 그치. 나는. 근데 저는 개인적으로 90년대까지도 미국의 아메리칸 캐주얼 문화라고 봅니다. 그거를 뭐는 아메카지고 뭐를 아메카지가 아니다라고 보면 아메카지는 미국의 문화예요. 문화를 지금은 90년대까지도 빈티지로 칠 정도로 굉장히 오래된 문화라고 나는 보는데 그거를 60년대 이전까지만 인정 뭐 골든에라 이런 식으로 해가지고 그거를
인정을 한다라고 하면은 더 이상 할 얘기가 없고 그럼 뭐 워크웨어 그지 밀리터리 빼고는 아메카지라고 볼 수 있는 게 없잖아. 그건 옛날 사람이라서 그런 것 같아. 음. 옛날 사람이니까 그렇게 말을 하는 게 아닌가라는 생각이 들어. 나도 예전엔 옛날 사람이었으니까. 우리도 편협했던 시절이 있고. 근데 사실 조금 이렇게 폭넓게 생각을 하면 빈티지도 똑같지. 사실 90년대 빈티지가 무슨 빈티지냐라고 얘기했던 시대가 있었으니까. 하지만 지금은 2021년이거든. 90년대 것도 30년 이상이 된 것들인데 그걸 빈티지로서 인정을 하지 않는다? 그것도 모순이 있다라고 생각을 하지. 그리고 사실 락 문화도 밴드 문화도 사실 90년대까지 굉장히 부흥기였거든. 근데 그걸 빼놓고 얘기한다라는 건 사실 글쎄, 왜냐면 단순하게 이런 말이 있었지. 뭐 미국인이 일본에 갔을 때 일본의 아메카지 브랜드에 가서 그 디렉터와 얘기를 나누고 난 뒤에 미국 사람이 그런 말을 했대. 맞아. 나도 그 너네는 얘기 들었어. 우리나라 사람인 미국 자국민보다 너네가 우리나라 문화에 대한 이해도가 훨씬 높은 것 같다. 이 말은 뭐냐면 미국 사람들은 자국의 캐주얼 문화를 잘 인지하지 못하고 있는 거죠. 왜냐면 당사자들이니까 자국의 스타일이고. 그치만 그걸 오마주하는 뭐 아시아권 사람들은 사실 조금 더 그 나라 사람들보다 조금 더 딥하게 들어가는 게 있다고 생각을 해요. 그러니까 아무래도 이쪽 사람들이 인정하지 않고 이쪽 사람들은 잘 모르겠는 것들을 아시아 쪽에서는 좀 더 딥하게 파서 자기네 쪽으로 가지고 오고 싶어 하는 건데, 왜냐면 하나의 스타일로 만들어내야 되니까 일본이란 나라에서. 근데 막상 일본에 가면 아메카지가 한창 부흥기일 때도 밴드 쪽 문화까지 계속 같이 가져가는 브랜드들이 전부는 아니지만 굉장히 많았지. 굉장히 많이 있었어요. 예, 그거는 사실 고범주까지는 아메카지로 봐도 되지 않나라고 판단을 하는 거죠. 여기서 또 밀리터리를 빼놓고 갈 수가 없는데 대전을 겪죠. 1, 2차 세계대전을 겪으면서 2차 세계대전이 미국 밀리터리의 거의 정점이라고 봤을 때 그때 당시에 또 밀리터리의 인기는 나는 그냥 글로 한 건데 그랬대. 정확하진 않아. 군인들이 인기가 존나 많았대. 왜냐면 뭔가 나라가 지금 전쟁을 하고 있는 상황이고 군인 자체가 굉장히 그 나라 안에서 뭐랄까 큰 비중을 차지하고 있는 아니, 사람들 인식 속에. 아니 그 아직도 있는 문화거든 미국에. 그렇다. 그 군인들이나 미국은 굉장히 영웅을 되게 이렇게 막 만드는 나라라서 당시에 군인들이 국민들한텐 되게 영웅 같은 그런 이미지. 왜냐면 대외적으로 선전도 그렇게 많이 했고, 왜냐면 전쟁에서 이겨야 되니까. 그리고 군인들이 인기가 되게 많았다고 그러더라고. 그러니까 군인들 착장을 따라 입고 사람들도 뭐 그랬다고 하고 밀리터리는 솔직히 그냥 아이템들이 각각 정해져 있고 여러분들도 조금만 보면 알 수 있는 거니까 밀리터리에 대한 얘기는 접어두고 그러면 이제 70년대로 넘어가면 이제 영국에서 먼저 밴드들이 시작을 했고 그 문화들이 이제 영국에 시작돼서 미국으로 넘어오면서 완벽히 분방한 제일 지금 문화 지금의 미국을 만드는 데 있어서 나는 내가 공부한 그냥 내가 알려고 노력했던 미국은 전쟁도 있었고 뭐 비트 세대도 있었지만 70년대 밴드 문화가 또 히피 문화가 가장 지금의 미국을 만드는데 컸다라고 나는 생각을 하는데 그냥 내 개인적인 생각이에요. 되게 분방함, 자유로움, 되게 막 하고 싶은 말을 하고 막 보수적인 걸 깨려고 노력했던 문화. 그래서 미국이 지금도 굉장히 분방한 사회잖아요. 뭔가 민주주의에 되게 표본이 되는 것 같은 느낌. 뭐 장단점이야 있겠지만 뭐 저희는 정치나 뭐 미국 뭐 이런 건 잘 몰라요. 근데 우리는 의류로 봤을 때 의류가 발전하는데 굉장히 어떤 그 분방함이 중요하다라는 생각을 나는 하거든. 서핑, 스케이트 문화까지
7, 8, 90년대를 겪으면서 밴드 문화와 서핑, 스케이트 문화가 같이. 그러니까 왜냐면 스케이트 문화 같은 경우는 온 동네 다 휘젓고 다니면서 보드 타고 다니고 그런 것들 뭐 70년대 뭐 지보이스 뭐 제퍼보이스 뭐 이런 것들까지 얘기하자면 길고 자 그러니까 이게 뭐야 그런 얘기들도 미군 복이 왜 이렇게 물자를 안 아끼고 만든 거냐면 독일 군복이 너무 멋있어서 이런 얘기들도 뭐 얘기 나올 수는 있는데 팩트인지 아닌지는 확인할 수가 없는 근데 어느 정도 신빙성은 또 있는 그러니까 이런 거를 뭐다라고 들이대면 다 서로 의견 가지고 얘기를 해야 돼. 그게 밀떡 카페가 싸우는 이유거든. 밀떡 카페가 싸우는 이유야. 사실은 독일 군복이 너무 멋있었기 때문에 자존심 싸움을 하기 위해서 미군복을 물자를 아끼지 않고 만들었다라는 나는- 사람이 있고 또 어떤 사람은 당시에 미군의 사기 진작을 위해서 나라에서 전쟁 중인 사람들이니까 다른 데 들어가는 돈을 전부 다 미군납 쪽으로 다 몰았다. 요걸로 밀리터리 카펫은 싸워요. 예, 사실 근데 야, 그건 배터리 중요하지 않거든. 결과적으로 놓고 봤을 때 그건 중요하지 않아요. 뭐 승리한 국가의 밀리터리 웨어기 때문에 옷하는 사람들이 우리는 승리 국가인 미국 밀리터리를 존나 좋아해 그런 이유가 아니에요. 단순하게 옷으로 접근했을 땐 그때 당시에 미 군복이 정말 좋은 게 많았고 정말 에이징된 그 느낌이 좋았던 게 많았기 때문에 그 디테일들과 실용성 있는 디테일들과 이런 것들이 옷을 하는 사람들한테 사랑을 받는 거지. 내가 그러면 이제 정리하면 그래. 근데 나는 내 생각은 그래. 나는 전쟁에 이기기 위해서 굉장히 퀄리티 좋은 옷이 필요했다가 난 더 정확한 거. 뭐 독일 군복이 멋있어서 M65가 멋있진 않잖아. 전투에 필요한 요소들이 들어가 있는 거지. 나는 전쟁에 이기기 위해서였다라고 생각해. 왜냐면 미국이 2차 대전을 졌으면 지금의 미국은 없어. 그치. 그렇다라고 나는 생각해. 근데 뭐 서로 생각이 다를 수도 있고. 뭐 그래요. 그러니까 이게 미국 문화를 미국의 캐주얼을 얘기하자면 문화를 먼저 알아야 되는데 이게 문화까지의 정리야. 7, 8, 90년대를 가면 이제 뭐 80년대 스투시가 나오고 90년대 후반에 슈프림이 나오면서 70년대는 그 스투시나 슈프림이 오마주했던 스케이터 브랜드들의 굿즈가 있죠. 뭐 알바나 파웰 페랄타나 파웰 페랄타나 졸락이나 졸락 안 보이나? 보인다. 졸락이나 뭐 산타나 그때 아트웍들이 워낙 화려했던 것들이 많았고 굉장히 멋있는 아트웍들이 많이 나왔었으니까 그런 것들이 이제 복식이라고 얘기하면 저는 영국이나 프랑스 쪽의 문화는 몰라요. 왜냐면 제가 스타일 자체가 워낙 좀 이렇게 좀 정적인 스타일을 좋아하지 않고 내가 움직이는 게 좀 활동적이라 좀 미국 문화에 빠져 있었던 경우가 많아서 그쪽은 뭐 다음에 얘기할 수 있으면 얘기해 보는 거고. 자, 이건 문화입니다. 그러면은 여기서 여러분들이 궁금해하는 거. 일본이 이걸 아메카지라는 의류의 한 종류, 이 문화를 가지고 아메카지라는 의류의 한 종류로 만들어가기 시작한 것. 제가 알기로는 90년대 후반이라고 나는 봐요. 자, 이게 시작이 어떻게 됐나? 여기에 대해서. 일단 먼저 정리를 하고 시작을 하는 게 좋을 것 같아요. 아메리칸 캐주얼을 좋아하시는 분들은 아메카지라고 부르는 걸 굉장히 별로 좋아하지 않으세요. 원래 아메리칸 캐주얼을 처음에 좋아하기 시작한 분들은 오히려 빈티지 의류들을 좋아하는 경우가 많고 본인들이 입는 스타일을 아메카지라고 부르는 걸 별로 좋아하지 않아요. 그치. 예. 그리고
아메카지는 엄연히 말하면 일본에서 아메리칸 캐주얼을 일본화해서 만든 게 아메카지예요. 예. 아메리칸 캐주얼을 일본 사람들이 부르는 단어가 아메카지라는 거예요. 근데 아무래도 아메리칸 캐주얼이라고 얘기를 하는 것보다는 아메카지라고 얘기하는 게 편하니까 짧고 그러니까 우리도 은연중에 말하다 보면 아메카지라고 얘기를 하게 되는데 사실 우리도 맨 처음에 아메카지를 접하기 전에는 아메리칸 캐주얼 베이스를 좋아해서 시작을 했죠. 그러다가 좀 더 좋은 거를 찾다 보고 하다 보니까 다양한 것들을 찾다 보니까 아메카지 쪽을 보게 된 건데 이거는 엄연히 구분돼야 될 부분인 것 같긴 해요. 예. 아메리칸 캐주얼은 뭐 가끔 그런 말 하더라고. 전에 누군가가 그런 말 댓글로 달아놓은 걸 봤어요. 정작 미국 사람은 아메리칸 캐주얼 스타일이라고 하면 그게 뭐야라고 얘기를 하던데 그러면 한국 사람한테 코리안 캐주얼이라 그러면 뭐 누가 알아요? 코리안 캐주얼 있잖아. 김치카지? 어? 김치카지? 그거는 이제 그 나라 사람들의 자기네 나라 스타일을 아메리칸 캐주얼이라고 하진 않죠. 그거는 이제 외국에서 미국의 의류를 보고 아메리칸 캐주얼이라고 얘기를 하는 거죠. 나는 그게 90년대 후반이라고 봐. 내가 2001년인가 2000년도에 일본을 처음 가봤는데 내가 하라주쿠 거리를 걸으면서 뭘 느꼈냐면 이놈의 동네는 뭔데 이렇게 성조기를 이렇게 걸어놨나 싶더라고. 아니 온갖 매장에 다 성조기가 걸려 있는 거야. 그래갖고 나는 그 어릴 때니까 걔는 왜 이렇게 미국 국기를 걸어놨지? 나 이런 생각을 했었거든. 근데 나중에 내가 일본 디렉터들이랑 얘기를 하면서 조금 들은 얘기로는 일본은 미국 문화가 굉장히 빨리 들어왔대. 그 대전에 패하게 되면서 미국 문화가 되게 빨리 들어왔고 미국의 조금 그런 양키 문화, 그냥 양키적인 문화가 막 뭐 햄이라든지 뭐 그런 것부터 시작해서 미국의 어떤 것들이 굉장히 빨리 들어왔는데 일본이 되게 웃겼던 게 자, 주한 미군은 대한민국에도 있었고 일본에도 있었어. 같이. 주한 미군은 대한민국에도 있고 일본에도 있었는데 일본은 주한 미군을 약간 동경했대. 왜냐면 내가 이거는 그냥 일본의 한 디렉터한테 그 사람 의견을 들은 거야. 그 사람은 너한테 어떻게 얘기를 했냐면 일본인들의 봤을 때 굉장히 키가 크고 코도 크고 덩치도 좋고 이런 사람들이 자기네가 못 봐왔던 다른 강함을 보여주는 것 같은 느낌이었다고 하더라고. 왜냐하면 일본 자체가 워낙 좀 작고 마르고 왜소하고 이런 그 유전자를 가지고 있는 게 나도 있어서 저 레그가 말한 대로 저렇게 들었거든. 일본이라는 나라 자체가 어떤 폭력 만화, 폭력 영화, 뭐 야쿠자 문화, 강함을 야쿠자 영화, 동경하는 이런 것들이 많이 나오는 이유가 그게 또 다 흥행에 성공하는 이유가 기본적으로 일본은 굉장히 강함을 동경하는 그게 있어서 그렇다고는 얘기 들었거든. 뭐 사실인지는 모르겠지만. 뭐 그렇게 돼서 시작은 90년대 후반쯤이라고 나는 봐요. 그러니까 대외적으로 알려지기 시작한 거는 아메카지라는 그 의류가 그 의류의 시작엔 이제 저희가 브랜드를 다루겠습니다. 리얼 맥코이라는 브랜드가 빠질 수가 없죠. 리얼 맥코이라는 브랜드가 빠질 수가 없는데 리얼 맥코이는 뭐 이제 이름도 기억이 안 나. 하여튼간 오카모토 히로시밖에 기억이 안 나고 기억에 남는 게 없고 그 뭐야 페로우즈 사장 이름이 뭐지? 그것도 기억이 안 나와. 하여튼 지금의 페로우즈 사장과 지금의 토이스 맥코이 사장 그리고 나머지 한 명. 그 한 명도 기억이 안 나. 그 셋이서 리얼 맥코이라는 브랜드를 시작해서 처음 만든 게 A2 자켓이었잖아. 가죽 A2 자켓, 미군의 플라이트 자켓을
만들려고 한 건데 그때 당시에는 뭐 막 그 안으로 들어가서 얘기해 보면 이제 뭐 그 뭐야 여기 앞에 이렇게 거는 후크 쇠 그것도 자기네가 쇠를 구부려 갖고 앉아 갖고 막 그 쳐서 만들었었다 그러더라고. 그래갖고 굉장히 조악한 A2 자켓이 처음 나왔었대. 90년대 중반쯤 만들었겠지. 그러면서 자기네가 이제 미군복을 복각한다 라는 의미로 리얼 맥코이스라는 브랜드를 나죠. 예. 그 리얼 맥코이라는 브랜드를 내고 리얼 맥코이에서는 밀리터리로 시작을 하게 돼. 그랬다가 이제 밀리터리의 완벽 복각. 그러니까 리얼 맥코이가 핏에 조금 손을 대긴 하지만 굉장히 그 디테일에 집착하고 그 원단에 집착하고 공정에 집착하는 게 있거든. 그래서 어떤 퀄리티의 완벽함, 디자인이라는 부분을 제외하고 내가 여태까지 태어나서 본 옷 중에는 진짜 초특가 명품까지를 다 비교해서 뭐 진짜 옛날 우리 시절의 지방시 발망 뭐 디올까지를 다 비교해도 저는 개인적으로 옷을 만드는 사람 입장에서 디자인을 배제하고 퀄리티만으로는 리얼 맥코이를 따라갈 브랜드는 없다고 생각합니다. 저는 지금도 그렇게 생각을 해요. 미친 퀄리티, 미친 집착력을 가진 브랜드였어. 그랬다가 이제 리얼 맥코이에서 90년대 후반에서 2000년대 초반에 조 맥코이라는 브랜드를 내면서 에이다워 유니온. 에이다워 유니온 이런 걸 내면서 이제 그 조 맥코이의 지금의 프릴러스, 프릴러스 사장이 원래 조 맥코이의 디자이너로 있었죠. 그 조 맥코이 거의 헤드였다고 얘기를 하더라고. 지금의 프릴러스 사장이 대표가 조 맥코이의 디자이너로 있었다. 그럼 워크웨어를 베이스를 만드는 조 맥코이, 밀리터리의 베이스를 완벽 복각하는 리얼 맥코이라는 브랜드가 굉장히 90년대 후반부터 2000년대 초반까지 일본 내에서 굉장히 유행을 많이 했다. 거기에 레드윙, 미국에서 레드윙이 들어왔고 이것도 뭐 다른 브랜드는 뭐 있었지? 아니 그냥 내가 기억하는 일본의 아메카지 브랜드들의 대표적인 브랜드들로 이름을 그냥 막 나열하고 치우는 게 나을 것 같아. 그냥 그래? 우리가 아는 브랜드들. 왜냐면 사실 뭐 우리가 모르는 브랜드들도 있을 수 있지만 우리가 혹시나 뭐 거론을 못하는 브랜드들도 있을 수 있지만 가장 대표적인 좀 브랜드들은 뭐 너는 텐더로인 얘기를 해. 알만한 브랜드들은 뭐 일단은 기본적으로 뭐 리얼 맥코이 그리고 토이즈 맥코이 그리고 뭐 네이버우드 그리고 뭐 저 텐더로인 그리고 또 프릴러스 그리고 또 뭐 있냐 씨. 저- 델라면 너무 많지. 저 뭐야 씨 기억도 안 나. 뭐 라츠, 어, 뭐 라츠, 레디올, 뭐 웨어하우스 너무 많아. 그러니까 아무튼 지금 거론한 정도의 사실 이거는 사실 적어놨으면 더 많이 얘기할 수 있었는데 아니 탑만 얘기하자. 어. 진짜 복각의 탑 리얼 맥코이. 뭐 버즈릭슨도 있고 딴 것도 있어. 알겠어. 그거는 버즈릭슨도 있고 딴 것들도 있는데 그냥 리얼 맥코이 얘기만 하고. 자, 서브컬처의 탑. 텐드로인 텐더로인을 얘기하면 되는 거야. 서브컬처의 탑은 텐더로인. 서브컬처는 리얼 맥코이에서 다루지 않았던 것들. 워크웨어. 리얼 맥코이에서 3, 4, 50년대 빈티지를 굉장히 집약적으로 다뤘다고 하면 텐더로인에서는 60년대 후반에서 70년대 미국 애들의 노는 문화에 대한 서브컬처를 굉장히 잘 다뤘다고 나는 보거든. 그러니까 사람이 보통 아메카지를 좋아하게 되면 처음엔 굉장히 딥하게 들어가면서 그 문화에 대해 알려고 하다가 자연스럽게 리얼 맥코이를 좋아하게 되다가 이게 이쪽 의류들은 굉장히 뭐랄까 정적이에요. 그러니까 어떤 한 아이템에 대한 집착. 최고의 아이템들은 뭐 가죽류나 말가죽을 사용한 류들이나 뭐 이런 것들은 뭐 난리 나지 퀄리티. 알겠지만 사람이라는 게 어떻게 계속 똑같은 옷을 입어. 그러다 보면 다른 브랜드도 없나? 텐더로인. 이렇게 가게 되고. 사실 이제 리얼 맥코이 쪽에 대한 이견은 없어요 지금도.
네. 그렇지만 내가 리얼 맥코이를 입었을 때 느낀 점은 뭐냐면 조금 재미가 없다. 왜냐면 그리고 내가 리얼 맥코이를 입은 거울을 봤을 때 다른 옷을 분명히 입었는데 같은 무드가 나와. 그래서 난 자꾸 똑같은 옷 입는 것 같지? 날 보는 사람들도 자꾸 옷을 똑같은 옷 입는 줄 알더라고. 그런 면에서 좀 옷을 입는 재미가 없었고, 텐드로인 같은 경우에는 조금 달랐어요. 왜냐면 같은 브랜드의 옷인데 너무 다양한 스타일을 가지고 있어. 내가 다양하게 연출을 할 수가 있고, 그런 쪽에서 대신 텐드로인은 조금 날티가 나요. 그리고 리얼 맥코이는 되게 좀 정복 같은 느낌이 좀 있어. 유니폼 같은 느낌도 좀 있고. 그러니까 그런 차이들을 가지고 같이 발전을 해왔는데, 사실 지금은 서브컬처 쪽 문화를 가져가는 거의 디자인성이 굉장히 많이 가미된 브랜드가 프릴러스 같은 데가 있는데, 사실 프릴러스는 솔직히 그렇게 생각해요. 뭐 문화를 기반으로 가져간다기보다는 그냥 프릴러스의 사장이 그냥 문화를 즐기는 정도로 정리하는 게 프릴러스 사장은 내가 뭐 몇 년 전까지 인스타 봤을 때는 거의 미국에 있어 그냥. 미국에서 오토바이만 타. 그러면서 그러니까 브랜드로 나열하자면 가장 큰 브랜드를 두 개로 나눠고 봤을 때 일본 내에서도 굉장히 인기가 있었던 두 브랜드니까. 그랬다가 2005, 6년쯤 일본에서 그 브랜드들이 막 도산 위기를 겪고 좀 일본 내에서도 명품 아메카지 열기가 좀 식고 세컨핸즈 샵이 세컨핸즈 샵들이 막 생기면서 명품 붐이 한번 일었다가 2013년, 15년 그때 10년 주기로 한 번 더 왔었어. 그때도 텐더로인의 인기가 굉장히 많았고 리얼 맥코이도 인기가 많았죠. 그러니까 지금 뭐 이 브랜드는 왜 얘기 안 해주세요 이런 얘기 하지 마. 어차피 그거 다 나열하면 얘기가 안 돼. 어차피 대표적인 가장 대표적인 두 브랜드고 막 많지. 막 프릴러스, 라츠 뭐야 막 기억도 안 나. 뭐 드라이본즈도 있어. 좀 양기 있는 약간 미국의 문화를 다루는 드라이본즈도 있었고 옛날 뭐 네이버우드 있고 뭐 네이버우드는 약간 스트릿한 문화를 많이 다루고 WTEPS도 있을 거고 그때 당시 시작한 브랜드들이 워낙 많은 브랜드들이 있어서 근데 다 그거지. 얘기할 수는 없고. 우리가 그때 당시에 네이버우드 완전 아메카지 아니지 않나? 약간 가짜. 그랬는데 지금 사실 생각해 보면 그래 너까지 아메카지 가. 아니 그게 아니라 자 타키자와가 텐드로인이 내는 오리지널리티함을 몰라서 네이버우드처럼 살짝 가볍게 내준다. 이건 아니었거든. WTEPS의 테스가 텐더로인이 솔직히 일본 내에서는 텐더로인의 아성을 무너뜨릴 수는 없었어요. 여러분들은 네이버우드나 WTEPS가 나중에 좀 이렇게 받아들이면서 굉장히 텐더로인보다 더 큰 브랜드였다라고 생각할 수도 있겠지만 왜냐면 절대 아니에요. 대형화돼 있었으니까. 네이버 해외 마케팅을 했을 뿐이지 일본 내에서 인지도는 텐더로인을 따라갈 수가 없었어요. 왜냐하면 텐더로인은 온갖 탑 연예인급이 다 입었던 옷이라서 일본 내에선 텐더로인은 거의 뭐 기무라 타쿠야 뭐 이런 사이즈의 연예인들이 입던 옷이 일본 내에서의 인기는 텐더로인을 따라갈 수 없었을 거라고 내 경험으로 봐요. 근데 네이버우드나 WTEPS 같은 경우는 신타키자와 자체가 워낙 비즈니스맨이고 비즈니스를 잘하는 사람이라 여러 가지로 좀 발을 넓혀서 뭔가 온라인상으로 보여지기에는 훨씬 더 넓은 것처럼 보였는데 텐더로인이 일본 내에서는 인기가 굉장히 많았습니다. 그때 당시엔. 그러다가 막 그 아메카지를 동경하는 일본 내에서 다른 브랜드들이 막 생겨나기 시작을 하잖아. 우리가 여러 얘기 많이 했잖아요. 뭐 지금으로 보면 챌린저도 있고 레디올도 있고 나중에 후발주자 일본. 그 친구들은 굉장히 7, 80년대 문화도 잘 다루고 그리고 일본 내에서도 뭐 나중에 나와서 뭐 아메카지 한다고 트로피클로딩 같은 브랜드도 있었고 어트랙션즈 같은 브랜드는 굉장히 로카빌리한 문화를 다루고 이런 것들이 있어요. 근데 자 그분이 이제 이게 어느 정도 정리가 된 거예요. 이게 아메카지예요. 여태까지 흘러온 아메카지
라는 거예요. 아, 잡지 문화도 뺄 수가 없죠. 예. 잡지도 뭐 뽀빠이라든지 뭐야 클러치 매거진, 제일 딥한 매거진으로 치면 라이트닝 뭐 이런 매거진들이 있었는데 처음엔 다 뽀빠이로 시작을 해요. 보기 가벼우니까. 난 20대 초반에 맨즈논으로 왔어. 그렇지. 맨즈논노 그러다가 조금 맨즈논노 지겨우면 뽀빠이 그러다가 이제 뽀빠이에서 살짝 딥하게 라이트닝으로 갔다가 나중에 나온 클러치 매거진으로 넘어가게 되죠. 예. 토요 엔터프라이즈도 브랜드들 많고 그러니까 잘하는 브랜드들 많아. 일본은 워낙 상향 편준화가 돼 있어서 브랜드들이. 근데 텐드로인이 일본에서 주류였다고 얘기할 수는 없는 것 같아요. 네, 그냥 주류는 아니었고 굉장히 폐쇄적이고 그 매니아들의 성지 같은 느낌. 그런 와중에 폐쇄적인 마케팅을 하는 와중에 모든 일본 내 브랜드들이 인정할 수밖에 없었던 그런 약간 위치를 갖고 있었던 것 같아요. 텐드로인은. 그러니까 네. 매출을 얼마 낸다가 아니라 독보적이다. 라는 의미. 어느 정도 마케팅으로 보면 수프림이랑 비슷한 그리고 마케팅 방식을 가지고. 당시에는 뭐 사실 텐드로인을 보면 사실 그런 비슷한 무드를 하는 브랜드들은 다 텐드로인의 아류라는 말이 있을 정도였으니까. 해미카이가 얘기했대. 정말로. 내가 갔을 때도 들었던 얘긴데. 야, 니네 예전에도 얘기했잖아 방송에서. 니네 다 나 따라하는 거잖아. 그래갖고 아니 씨와 그러면 일본 브랜드 전체가 다 서브컬처 다루는 브랜드는 텐더로인을 따라한 거야? 말이 돼? 그럼 한국에서도 아메카지 하는 사람들은 서브컬처 씬을 다루면 당신을 따라한 거야? 그래놓고 호텔 와서 가만히 생각을 해보니까 따라한 게 맞더라고. 아니 좀 짜증났다니까 진짜로. 따라한 게 맞더라고. 내가 생각을 해보니까 자기가 자기를 따라했다라고 얘기를 했는데 내가 생각을 해보니까 진짜 따라한 게 맞더라고. 텐더로인 이전에는 어떤 서브컬처라는 문화를 의류화시켰던 브랜드가 없었던 것 같아. 그게 된다라고 생각을 했을 때 이제 그 후발주자들이 왔고 말이야. 좀 더 영하게. 라디올 같은 브랜드도 그랬고 좀 더 스케이터성 짙게는 챌린저 같은 브랜드들도 나오고 워낙 많은 브랜드들이 칼리, 많으니까 꾸띠, 칼리, 꾸띠 워낙이 많았으니까 꾸띠도 참 좋아했던 브랜드 중에 하나인데 자 이렇게 봐줘요. 지금에 와서는 자 그럼 여기서 가장 중요한 문제가 왜 지금의 한국 캐주얼을 보통의 캐주얼이라고 얘기를 하는 걸 아메카지라고 정의를 짓느냐. 그럼 어디까지가 아메카지고 어디까지가 아메카지가 아닙니까? 라는 걸 물어보는데 저희도 정의를 내려드릴 수는 없는데 내 생각은 이런 결론에 도달하는 것 같아요. 여러분들이 지금 굉장히 좋아하는 브랜드들 오라리, 코모리, 르메르 여기에 제일 대표적으로 비견이 되는 딱 두 브랜드가 있다라고 봐. 넌 니들스랑 캡틴 선샤인이 아메카지라고 생각해? 아니라고 생각해? 난 아니라고 생각해. 나는 아닌 것 같아. 사실 야 나도 아닌데 너도 아니라 그러면 어떻게 씨발 새끼야. 그러니까 어떤 특정 아이템을 보고는 아메카지라고 얘기할 수도 있지만 브랜드의 전체적인 무드를 놓고 봤을 땐 아니라는 판단이 든다는 거지. 이게 내가 꼰대이서 그럴 수도 있고 아니면 또는 이제 내가 아메카지를 이제 좋아했었던 사람의 입장으로 바라봤을 때 조금 그렇게 보이는 거일 수도 있고. 나도 아니라고 생각해. 왜 아니라고 생각하냐면 미국적인 디테일을 사용한다 라는 의미로 아메카지를 가져가면 아메카지 아닌 브랜드가 없어. 그치. 그렇게 미국적인 디테일, 미국의 문화를 필두로 나왔던 옷의 디테일들을 가지고 아메카지야. 왜 미국 거잖아. 라고 얘기를 하면 이거 미국 디자인인데. 라고 얘기를 하면 뭐 하는 거야? 이거 미국 디자인인데라고 얘기하면 어떤 것도 아메카지로 안 끼워 넣을 수는 없어.
근데 니들스 같은 게 니들스 같은 게래. 니들스 같은 브랜드가 시작은 아메카지의 베이스였을지언정. 지금 와서 니들스가 보여주는 거는 자 그냥 쉽게 보면 될 것 같아. 니들스의 HD 팬츠가 아메카지인가? 내가 볼 땐 니들스의 HD 팬츠는 여러분들이 벌룬 팬츠라고 부르는 니들스의 HD 팬츠는 완벽히 니들스의 디자인이지 아메리칸 캐주얼에 어떤 베이스도 없는 거라고 보이고 그냥 M65 디테일을 새롭게 만들어낸 건데 재창조. 그게 M65 디테일이 들어가 있다고 그걸 아메카지라고 부르면 뭐는 아메카지가? 그러니까 제 해석과 제 창조는 조금 다르거든. 왜냐면 아메카지를 좋아하는 사람들한테는. 그러니까 어떤 구분을 지을 수 없다고 생각해요. 캡틴 선샤인의 발막한 코트도 어떤 디테일로 보자면 아니 코트는 솔직히 영국, 미국 다 나왔던 건데 그 디테일이 뭐 맥코트 있고 발막한 있고 여러 가지 디테일이 있어. 근데 거기에서 자 기본적인 발막한은 가슴 포켓을 찔러 넣게도 돼 있고 밑에 포켓을 사용하게도 돼 있는데 그 사이에 조그만 꼬마 포켓이 들어가 있으면 그게 발막한이 아니야. 이런 거에 부딪힌다고. 그러면 원탁이랑 나는 우리는 아메카지가 아닌 것 같아요. 왜냐하면 그 사람들은 이제 아메카지를 넘어서 자기의 디자인을 어느 정도 하고 있는 것 같습니다라는 생각이 들어요. 사실 그분들도 그걸 원할 거야. 그걸 원할 거예요. 이제 시대가 바뀌었으니까. 근데 어떤 부분에서는 다른 분들은 아니야 나는 아메카지라고 생각할래라고 생각하시는 분들은 하세요. 그건 우리랑 생각이 다른 거인 것 뿐이니까. 그렇지만 저희가 생각하는 아메카지는 뭔가 미국의 정통성 이외의 다른 것들. 그러니까 시티보이룩도 같아요. 제가 왜 시티보이룩을 아메카지라고 자꾸 하지 마라 라고 전에도 얘기를 했냐면 가장 큰 이유는 핏이에요. 핏. 미국 의류의 어떤 옷에도 그런 핏은 없어. 근데 그 핏 자체로 아무리 디테일이 아메리칸 캐주얼을 가져왔다라고 해도 얘를 아메카지로 분류하기는 나는 힘들다라고 보이는데 어떤 분들한테는 그게 아메카지이길 마음속으로 원하는 것 같더라고. 나는 이유는 모르겠어. 그게 아메카지이길 왜 마음속으로 원하는지는 나는 잘 모르겠어요. 예. 그게 아메카지이면 뭐하고 아니면 뭐하냐라고 나는 생각을 하는데 나는 요즘에 내가 아메카지에 빠져있는 사람도 아니고 솔직히 너도 그렇잖아. 우리는 그냥 옷을 좋아하는 사람인데 참 왜 저걸 꼭 그렇게 규정 지으려고 할까라는 생각이 들긴 하는데 자유롭게들 생각하셨으면 좋겠습니다. 네, 저희가 생각하는 안타까운 아메카지는 게 여기까지입니다. 어떤 카테고리로 전부 다 묶으려고 얘기를 하더라고. 근데, 뭔가 자기들이 입는 게 뭐가 있어야 되는 것 같은 느낌. 근데 사실 옷을 정말 좋아하는 사람들은 본인의 스타일을 남들이 스트릿이네? 아메카지네? 이거 별로 안 좋아해요. 진짜로. 별로 좋아하는 사람 없어. 내가 옷을 스타일을 되게 좋아하는데 어떤 문화에 대한 얘기를 하는 게 아니고 어떤 스타일에 대한 얘기를 딱 집어가지고 얘기하는 거를 별로 그렇게 좋아하는 사람은 별로 없어요. 예. 그리고 내가 예전에 스틸즈를 처음 할 때 제품 그 브랜드 소개 글을 뭐라고 썼었냐면 1950년대부터 1980년대까지의 한로드 문화가 가장 흥했던 시기의 옷들을 재해석합니다라고 썼어. 근데 상품평이나 댓글엔 다 뭐라고 달렸는 줄 알아? 워크웨어 브랜드 스틸즈. 나는 워크웨어란 말을 아예 써본 적도 없는데 왜 그렇게 얘기를 하는 거지? 사실 그분들은 그분들 나름대로의 해석을 했던 거지. 왜냐면 워크 팬츠가 몇 개 나왔어. 근데 사실 조금 지난번 시티보이 때도 사실은 조금 지금 생각해 보면 우리가 사실 그렇게까지 얘기해야 될 필요성이 있었나 싶기도 해요.
왜냐면 굳이 어그로를 끌어가면서까지 그렇게까지 얘기를 했어야 했나? 왜냐면 그거는 그분들의 자유라는 생각을 하고 그치. 다만 조금 궁금한 건 뭐냐면 그때 좀 기분이 나쁘셨다면 정말 죄송합니다. 예. 조금 궁금한 건 뭐냐면 아메카지가 국내에서 이미지가 그렇게 좋지 않았어요. 예. 불과 한 3, 4년 5, 6년 전에 이미 아메카지는 저쪽 그 몇 개 지역에서 어떤 특정 우리나라의 아메카지 브랜드의 옷들이 유행을 하면서 그 지역에서 딱 그 스타일만이 아메카지라는 인식을 심어주면서 이 커뮤니티에서 굉장히 이미지가 그렇게 좋아지진 않았었어요. 그리고 아메카지라는 명칭 자체가 약간 조금 외색도 있고 좀 이러다 보니까 국내에서 그렇게 인식이 좋아지지 않았었는데 그 다음에 바로 스트릿 쪽이 완전히 붐이었죠. 전 세계적으로 슈프림이 완전히 재조명을 받고 근데 왜 이제 와서 갑자기 일반 캐주얼을 좋아하시는 분들이 미니멀을 좋아하시는 분들이 왜 난 아메카지인 거냐라는 의문을 갖는 건지는 나도 궁금해요. 스트릿하고 스트릿의 유행에 맞물려서 그 중요한 거는 이건 것 같아. 지난번에도 이 얘기가 시작된 이유가 뭐냐면은 조단하고 덩크를 신는 이유를 자기는 모르겠다. 라고 하면서 시작이 됐거든. 그러니까 지금 내가 깊게 가만히 앉아 생각을 해보니까 저 말도 하나 봤는데 20, 30대 초반까지 아메카지는 아메리칸 캐주얼이라고 인식하기보다는 일본에서 재해석한 일본의 캐주얼을 아메카지라고 부르는 것 같아. 그러니까 일본에서 낸 캐주얼은 아메카지 아니냐. 그러니까 시티보이룩도 아메카지가 되고. 그래서 이게 사람들의 의견이 분분하면서 이런 얘기가 생각이 나는 것 같은데 자꾸 그게 아메카지이다라는 어떤 틀로 묶으려고 하는 이유 같은 경우는 스트릿과의 구분, 스트릿의 인기가 굉장히 높은. 나는 지금 스트릿을 하는 사람도 아메카지를 하는 사람도 아니긴 하지만 스트릿과의 어떤 구분을 짓기에 어떤 명칭을 자꾸 끼워 넣어야 되는 것 같은 느낌이 들어요. 근데 용어가 정립될 필요가 있나? 왜 용어가 정립돼야 되지? 왜 내가 입는 스타일은 뭐여야 하지? 뭐가 아닌 게 훨씬 멋있는 스타일이 아닐까? 내가 엊그제 진짜 오랜만에 사람이 옷 입은 거 보고 혼자서 이랬어. 용산 전자랜드를 갔는데 어리는 친구야. 한 30 안 됐을 것 같아. 517을 딱 맞게 입었더라고 남자애. 근데 다리가 길어. 체형이. 그러니까 517을 딱 맞게 입었는데 블레이저를 오후 파란색을 신고 있어. 근데 위에 이렇게 스윙탑 블루존 같은 거를 입고 머리가 길더라고. 말랐겠네. 조금 마른 체형인데 그렇게 마른 체형은 아닌데 힙이 딱 붙는 517을 입었어 남자애가. 리바이스 오렌지 탭까지 딱 보여. 그건 쉽지 않은데. 근데 내가 딱 보자마자 간만에 보네. 딱 이래 느낌이 자기 스타일이 딱 있는 친구더라. 근데 써니한테 써니야 제발. 그랬어. 그러니까 써니가 보자마자 쟤 진짜 멋있다 그러더라고. 생긴 게 잘생기지도 않았어. 근데 자 내가 멋있다라고 느낀 거는 어떤 느낌이었던 것 같냐면 내가 최근에 봐왔던 식상함이 없어 걔한테. 자기 스타일이 있어. 나는 니들이 스트릿을 좋아하건 시티보이를 좋아하건 나는 내 스타일이 있어 라는 느낌으로 오더라고. 그 운동화가 비싼 것도 아니었어. 블레이저로 그냥 파란색 거기에 리바이스 빈티지 그냥 청바지를 입었는데 리바이스라 내가 땡겼나. 그게 잘 어울리는 사람이 없긴 하거든. 근데 참 그 친구를 보면서 머리가 좀 이렇게 길게 내려왔는데 얼굴은 못 봤어. 서 있는 뒷모습이랑 옆모습을 봤거든. 근데 굉장히 핏도 예쁘고 자기 스타일이 있다라고 보여서 삭발이었으면 좋았을 텐데. 그러면서 나는 그 친구가 옷을 굉장히 잘 입었다라기보다는 와 내가 지금 보지 못했던 스타일을 이 친구가 보여주는구나. 얘는
자기가 생각하는 게 있고 나한테 어울리는 걸 확실히 알고 있는 친구구나. 근데 그런 친구를 진짜 오랜만에 봤어. 요즘 좀 정형화돼 있는. 좀 정형화돼 있는. 나는 그런 멋이 멋있다라고 생각을 해줬으면 좋겠어. 꼭 자기가 어떤 의류의 유행을 따라서 입으면서 이게 꼭 뭐다라는 틀에 자꾸 끼우려고 하지 말고 좀 자기 걸 찾아가는 머리 걸 자기 걸 찾아가려고 하면 옷도 자연스럽게 늘지 않을까. 여기까지 아메카지에 대한 우리 의견을 정리하겠습니다. 너무 불쾌하지 마시고 예, 그냥 사실 돌이켜 보면 뭐 다 맞는 말 같아요. 다 맞는 말 예, 같아. 다 맞는 말 같고 그분들이 하신 말도 왜 그렇게 얘기를 하셨는지 지금은 또 이해가 되고 다만 뭐 꼭 어디 스타일의 카테고리에 소속되지 말고 우리가 그때 좀 심하게 얘기했던 거는 진짜 내가 한 10년 가까이를 정말 몸바쳐 좋아했던 아메카지가 뭔가 일반적인 캐주얼로 나도 모르게 떨어진다라는 그런 느낌을 가졌었던 것 같기도 하고. 근데 나중에 생각을 해보니까, 지나고 나서 생각을 해보니까 참나 그게 아메카지면 뭐하고 아니면 뭐 할 거야. 씨발 뭐하러 열을 그렇게 냈나 이런 생각도 들고. 그러니까 자유롭게 생각하시면 될 것 같습니다. 앞으로 존중하기로 했어요. 네. 예, 그게 미니멀이 됐건 스트릿이 됐건 아메카지가 됐건 시티보이가 됐건 남친룩 빼고는 다 존중하기로 했어. 존중하기로 했다고? 존중하기로 했어 나는. 나는 그렇진 않아. 존중합니다. 예. 아까 자 여기까지 합시다. 아까 썬독이 물어봤는데 일본 친구들은 아메카지를 가지고 아메카지라고 자기네가 불러. 아메카지. 지들이 그걸 나 아메카지라고 얘기해. 아메카지. 야 12시 10분이다 가자. 야 가야지. 핫도그 잘 먹었다. 논팽이. 너 잘 오늘까지만 형이 닥터 붙이는 거 용서해 줄게. 잘 핫도그 먹었다. 보냈으니까.